بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. والعصر. ޒަމާން ގަންދެއްވަމެ. إن الإنسان لفي خسر. ހަމަކަށަވަރުން އިންސާނާ ވަނީ ގެއްލުމެއްގާކަން ކަށަވަރޭ. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. އީމާންވެ ޞާލިޙު ޢަމަލުތައްކޮށް، އަދި އެކަކު އަނެކަކަށް ޙައްޤަށް ވަޞިއްޔަތްކޮށް، އަދި އެކަކު އަނެކަކަށް ކެތްތެރިވުމަށް ވަޞިއްޔަތްކޮށް އުޅުނު މީހުން މެނުވީއޭ. އިންސާނިއްޔަތު މި ދީނުގެ ޙަޤީޤަތާއި ހަމަޔަށް ވާޞިލުވުމުން ހުއްޓުވަނީ ދެކަމަކުންނޭ. ޝުބުހާތު، ޝަހަވާތު. މިއީ އެބައިމީހުންގެ ނަފްސުތައް ސަލާމަތުގެ އައްސޭރިފަށަށް ގެންދިއުމުން ހުއްޓުވާ ދެކަމެއް. އެބައިމީހުންގެ ދުނިޔަވީ ކަންތައްތަކުގެ ސަބަބުން ދެން ކުރިމަތިވަމުން އަންނަ ގެއްލުމެއްގެ އިންޒާރުން އެބައިމީހުން ވަނީ ޣާފިލްވެފައި. އެކަން ހަނދުމަކޮށްދޭނެ އާޔަތްތައް އިންސާނާގެ ވަށައިގެން އެކަލާނގެ ލައްވާފަ ވާއިރުވެސް، އެޔަށް ބަލާލާނެ ވަގުތެއް އޭނާޔަކަށް ނުވޭ. މަގު ހޯދުމަށްޓަކާ ޤުރުއާނާއި ސުންނަތަށް ބެލުމުން އެމީހުންގެ ނަފްސުތައް ވަނީ އެމީހުން މަނާކޮށްފައި. ފަނާވެ ގޮސްފާވާ ރަށްތައް ހަނދާންކޮށްދެނީ ކޮންކަމެއްތޯއޭ؟ އެ ރަށްތަކުގެ އަހުލުވެރިން ވަގުތުގެ ފައިދާ ހެޔޮގޮތުގަ ނުހިފި ކަމެއް. އެބައިމީހުން އީމާންވުމަށް ވަގުތު ހޭދަ ނުކުރި ކަމެއް. އަދި ހެޔޮ ޢަމަލުކޮށް، ޙައްޤަށް ވަޞިއްޔަތްކޮށް އުޅެން އެމީހުން ވަގުތު ހޭދަ ނުކުރި ކަމެއް. ވަގުތަކީ އެންމެ ގަދަފަދަ ކަމަށް ދަޢުވާ ކުރާ މީހާއަށް ވެސް ބަލިނުކުރެވޭނެ ދުޝްމަނެއް ކަމެއް. އެތަކެއް ޖީލްތަކެއް އައިސް ގޮސް ވެއްޖެ، ނާކާމިޔާބު ވުމަށްފަހުގެ. މިއަދު މިއީ އަހުރެންނާ ތިބާގެ ވަގުތެއް. މާޒީވެ ގޮސްފާވާ ވަގުތާ ކުރިއަށް އަންނަން އޮތް ވަގުތުތަކުގެ ވާހަކަ މުޅި ޤުރުއާންގެ އެތަން މިތަނުގަ ވޭ. ގެއްލުމެއްގެ ތެރެއަށް ނުވެއްޓުމަށް މި ދުވަސްތައް ހަނދާންކުރުން އަހަރެމެންނަށް ފުދިގެންވޭ. ދަރުސް ލިބިގަންނާށޭ، އަހަރެމެންގެ ވަގުތު ހިނގަމުން އެބަދޭ. އަވަސްވެގަންނާށޭ، މަރުވުމުގެ ކުރިން ވަޞިއްޔަތްކުރުމަށް އަވަސްވެގަންނަ ފަދައިންނޭ. ވަގުތު ޖެހުމުގެ ކުރިން ﷲ ގެ ޙަޟްރަތަށް ތައުބާވާށޭ. އަދި އެކަލާނގެއަށާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ކިޔަމަންތެރިކަން އަދާކުރާށޭ. އެކަކު އަނެކަކުގެ ޙައްޤުތައް އަދާކުރާށޭ. ހެޔޮ ޢަމަލު ކުރުމަށާ، ﷲ އަށް ކިޔަމަންތެރިކަމުގަ ކެތްތެރިވުމަށާ، އެކަލާނގެއަށް ނުކިޔަމަންތެރިވުމުން ރައްކާތެރިވެ ކެތްތެރިވުމަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ވަޞިއްޔަތްކުރާށޭ. ހެޔޮ ޢަމަލު ކުރާށެވެ. ހަމަ ކަށަވަރުން ހެޔޮ ޢަމަލަކީ ފަރުވާއެކެވެ. ތިބާ ރަނގަޅު މަގަށް އަޅުވާނޭ އެކުވެރިއެކެވެ. ޖަމާޢަތާއި އެއްކިބާނުވާށެވެ. ހަމަ ކަށަވަރުން އެކަނި ހުރެ ކުރާ ހެޔޮ ކަމަކަށްވުރެ ޖަމާޢަތުގަ ކުރެވޭ ޢަމަލުތަކުގެ ހެޔޮކަން ބޮޑެވެ. ﷲ އަށް ނޫރުދޭށެވެ. ކެތްތެރިވެ އެކަލާނގެ މަގުގަ ސާބިތުވާށެވެ. މިއީ އަހުރެން ތިބާއަށް ކުރާ ވަޞިއްޔަތެވެ.